ม่ปี้น้องตี้ได้ติดต๋ามมาโดยตลอด ขอความสุขความเจริญเน่อ วันนี้ก็จะเอาธรรมมาเตสน์ต่อกั๋น วันนี้ก็เป๋นผูกตี้ 6 ต๋อนป๋าย เพราะอย่างได้บอกกั๋นแล้วว่าธรรมมันยาว ก็จึงแบ่งออกเป๋นสองวาระนะ สองต๋อนด้วยกั๋น ขอกลอไปต๋อนตี้แล้วหื้อได้สดับฮับฟังกั๋นนิดหน่อยเนาะ ประมาณสัก 6-7 นาทีมั้ง ขณะตี้เจ้าสุริยคาธกุมารน่ะ ก่ำลังมีความสุขอยู่ในผาสาทนั้น ก็ได้ยินเสียงโห่ร้องของเสนาอามาตย์โยธาตังหลายดังกึกก้องมาจากป่าจากดง ก็ฮู้ได้ว่าเขาปากั๋นมาฮับเอาแม่เฒ่านะ เปื้อจะปอกบ้านปอกเมือง โดยมีแม่สะหลีคำหรือแม่สีคำเนี่ยนำตาง จึงได้สั่งหื้อพรหมเสนาผู้เป๋นเสี่ยวแก้วเนาะ หื้อออกไปผ่อกำดู หื้อได้ฮู้ได้หันต่อสายต๋ากำ และก็หื้อแสดงฤทธิ์นะ หื้อหมู่อามาตย์เขาได้ฮู้จักและได้ฮู้เก๋งขาม นำความเก๋งขาม พรหมเสนาก็ออกไปแสดงเสกคาถาอาคมเนาะ ตาเนื้อตาตั๋วนะ โดยน้ำมันติ๊บนะ เสร็จแล้วก็สนองขึ้นไปบนอากาศ สอบถามเถิงก๋านมาของหมู่เขา ว่าลุกเมืองไหนกั๋นมาหลวงหลาย มีความต้องก๋านอะหยัง หรือว่าเป้าหมายใด กาว่าสูนี่ สูเนี่ยเป๋นผีป่า กาว่าหลงป่าตางมา ก็ขอหื้อบอกมาต๋ามตรงนะ อย่าไปอู้มุสาบ่ได้เน่อ กูนี่เป๋นลูกเต้าของนางสะหลีคำนะ ถ้าหากว่ามาบ่ดี กูก็จะฆ่านะ หื้อสูต๋าย จากนั้นก็สวดสาธยายมนต์วิเศษ หื้อบังเกิดเป๋นหลายอย่าง อย่างว่าเสกเป๋นยักษ์ เป๋นเสือ เป๋นหมี โอ้ เต๋มป่าเต๋มดง มีตึงกวางตึงฟานจ๊างม้า เอ้ย เต๋มป่าไปหมด ต่างก็เกิดความกั๋วกั๋นเนาะ เสียว เต๋มป่าเต๋มดงไปหมดเนาะ บางพ่องก็แป๋งตั๋วเนาะ เป๋นตอเป๋นแตน เป๋นจะเข้ นาค น้ำ มังกร หมู่เสนาเขาตังหลายก็ปากั๋น โอ้ ร้องโหมร้องไห้เพราะความกั๋ว บ่ฮู้ว่าจะไปเยียะอย่างใดนะ เขาก็กึ๊ดว่า โอ้ คงไปบ่รอดละ คงจะต๋ายกั๋นในป่าว่าอั้น ต่อมาพรหมเสนาก็สวดมนต์หลายคาถา เยียะหื้อฝนตกนะ เยียะหื้อฝนตก ฟ้าฮ้องสนั่นปั่นปื้น โอ้ คืดคือค้างมืดไปทั่วป่า บ่ฮู้ใต้บ่ฮู้เหนือ ตี้นั้นพรหมเสนาก็ไปบอกหื้อเจ้าสุริยคาธได้ฮับฮู้ว่า เจ้าสุริยะก็หื้อไปเอาแม่ของเปิ้นมาเนาะ พรหมเสนาก็ฮับปาก เหาะไปบนอากาศ เหาะไปบนอากาศสอบถามว่า แม่สีคำหรือนางสีคำคนไหน บอกมา เมื่อนางสีคำขานตอบ พรหมเสนาก็รีบนะ อุ้มเอาแม่สีคำเนี่ย ไปสู่ผาสาทตี้อยู่ของเจ้าสุริยคาธกุมาร เมื่อตังสองแม่ลูกได้มาปบมาปะกั๋นดังอั้นนะ ต่างก็เกิดความตื้นตันใจ๋เนาะ อู้อะหยังบ่ออก หัวอกปั่นเวบนนะ ต่างคนก็บ่ฮู้จะเยียะจาใด เพราะความบ่ปบบ่ปะกั๋นเป๋นเวล่ำเวลาเมินนักหนาหลายปี๋ ทำหื้อตังสองก็ลืมคิงต๋นไป บ่ต้วงบ่ติง ไปกำเดียวอันนั้นเนาะ แล้วก็ฟื้นตื่นขึ้นมา ก็ได้สติอย่างว่านั่นแหละนะ สติตื่นขึ้นมา ก็ได้เล่าเรื่องตี้ได้พลัดพรากกั๋นแต่ก่อนแต่หลังล่วงแล้วอดีตมา หื้อกั๋นได้ฟัง ต่างก็ได้ฮับฟัง ก็เกิดความปีติ จมจื้นยินดี ก็มีตี้หั้น จากนั้นเจ้าสุริยคราสก็จึงบอกหื้อพรหมเสนาเนี่ยกลับไปแก้คาถาอาคมเวทมนต์ตี้ได้กระทำเอาไว้นั้น หื้อเป๋นปกติเหีย หื้อมันสว่างมันแจ้งนะ ดังเดิม แล้วก็กลับไปแจ้งหื้อเจ้าสุริยคราสกุมารก็ได้ฮู้จุเรื่องจุประก๋าน หมู่เสนาอามาตย์ต่างก็ดีใจ๋เนาะ โห่ร้องกั๋นตั๋วป่าตั๋วดง ปากั๋นตี๋ก๋องใจ๊ปาดก้องดีใจ๋กั๋น แล้วก็ปากั๋นเข้าไปไหว้สายังตี้อยู่ของเจ้าสุริยานะ เมื่อต้านเจ้าหันอย่างอั้นก็เอาแก้ววิเศษมาอธิษฐาน เปื้อก่อหื้อเกิดเป๋นศาลาพักพิงอาศัย อยู่ต๋ามป่าดงนั้น เพราะว่าคนตี้มานั้นนักนะ ยกกั๋นมา บ่ว่าจะเป๋นประชาชนโยธาเสนา ผู้ใหญ่ผู้น้อยต่างก็มากั๋นนักหนาปะปาง เจ้าหันว่า โอ้ บ่ค่อยสะดวกก็จึงเนี่ย นำเอาแก้ววิเศษแต่มาอธิษฐาน แล้วก็เกิดมีศาลาเป๋นตี้พักพิง หื้อได้รับความสะดวกสบายทั่วหน้ากั๋นเนาะ อยู่ได้อยู่สุขหวานหวานใจ๋กั๋นว่าอั้นนะ อาหารก๋านกิ๋นก็ดี โภชนาหารพร้อมกับยุกยาในอันตี้จะจ้วยบรรเทานะ ข้อบกพร่องอะหยังตังหลายต่างๆ แม้แต่น้อยก็บ่มีอีกอะ ส่วนต้านเจ้าพระฤๅษีเนี่ย ก็เข้าไปป่า ไปนำเอาผลมะม่วง หรือว่า มะม่วงอันมีอยู่ฮิมสระหนองน้ำนะ เอามาปั๋นหื้อหมู่โยธาอามาตย์เขาได้กิ๋นจุผู้จุคน แม้บ่มีแม้แต่คนเดียวเอเตอะ เมื่อเปิ้นได้กิ๋นกั๋นเนี่ย โอ้ ก็เป๋นเรื่องตี้มหัศจรรย์ ต่างคนก็กลับก๋ายเป๋นคนหนุ่ม หน้าต๋าจื้นเจยบานกั๋นนะ เป๋นหนุ่มเป๋นสาว ต่างก็ปากั๋นยกมือท่วมหัวท่วมเกล้า ขอขอบอกขอบใจ๋ ขอบคุณต่อต้านเจ้าฤๅษี ตี้หื้อเขาได้มีตั๋วมีต๋น กลับก๋ายเป๋นคนหนุ่มเข้ามาแถมโอกาสนึ่งวาระนึ่งนะ มีเหื่อมีแฮงแข็งแรงเหมือนกับคนหนุ่มทั่วๆ ไป ต่างก็ปากั๋นหื้อปอนต้านเจ้าฤๅษีหื้อได้อยู่ดีมีความเจริญ บำเพ็ญศีลภาวนา เป๋นอยู่เมินๆ นานๆ เด้อ ว่าอั้นนะ เขาก็ปากั๋นอยู่ป่าหั้นเถิง 7 วันตวยกั๋นนะ เมื่อเถิง 7 วันมาฮอดมาเถิงเนาะ ต่างก็ได้ปากั๋นแป๋งขันข้าวตอกดอกไม้ไปกราบไหว้ ทูลสา ได้แจ้งเถิงความประสงค์ว่าบัดเนี่ย ต้านเจ้าพญาเฒ่าต๋นเป๋นปู่นะ ตี้ได้เสวยเมือง หื้อหมู่ข้าเจ้าตังหลายนี่มาอัญเจิญยังพระบาทไท้ ก็คือเจ้าสุริยคราสกุมารเนี่ย ไปเสวยเมืองแตนปู่ เรื่องเก่าอันมีมาแต่ปางหลังก็ขอหื้อได้ยกโต้ษ ไปยกโต้ษ หื้อต้านเจ้าเนี่ยไปเสวยเมืองแด่เต๊อะว่าอั้น แด่เต๊อะว่าอั้น เจ้าสุริยคาธ โอ้ ได้ยินเสนาอามาตย์กล่าว ขอเจิญไปเป๋นเจ้าพญาแตนต๋นปู่ ก็บ่ได้ตอบฮับแต่อย่างใดนะ หากว่าได้กล่าวขอบอกขอบใจ๋ตี้ยังมีความหวังดีตรงนี้ จะหื้อไปเป๋นเจ้าเมืองแตน แตนอี้เต๊อะ เฮาก็ขอฝากกำไปบอกหื้อเต้าต๋นปู่เฮาว่า เฮาจะขออยู่ป่ากับป้อฤๅษี สร้างบารมีบำเพ็ญต่อไป ก็หื้อสูเจ้าต้านตังหลายเนี่ย กลับไปเต๊อะนะ กลับไปเต๊อะ แถมอย่างนึ่งเฮาก็เกิดตี้ก๋างป่าก๋างดง อยู่กับป้อฤๅษีมาตั้งแต่ไหนแต่ไร มาจ๋นกระทั่งเถิงปัจจุบันนี้ เฮาคงบ่ไปเตื้อแต๊ เตื้อแต๊อี้นะ เสนาอามาตย์เมื่อได้ยินเจ้าสุริยคาธดังอั้นก็บ่จักจะว่าอย่างใดเนาะ ต่างก็ก้มหน้าก้มต๋าบ่ปาก ส่วนเจ้าสุริยคาธก็ลุกจากตี้ขอตั๋วเข้าป่า จวนเอาสหายตังสอง คือเตวเสนาและก็พรหมเสนา แอ่วเซาะไส้ไปต๋ามป่าต๋ามดง ป่อยหื้อเสนาอามาตย์กึ๊ดอยู่ตางหลังหั้นอี้ ส่วนเสนาอามาตย์ก็มากึ๊ดตันใจ๋อยู่ กึ๊ดตันใจ๋อยู่บ่น้อย ก็จึงปากั๋นกราบไหว้ต้านเจ้าฤๅษี ต้านเจ้าฤๅษีก็ฮับว่า เออ บ่เป๋นหยัง จะไปก้อยอู้ก้อยจ๋าหื้อก็แล้วกั๋น เมื่อโอกาสเวลาของเจ้าสุริยคาธกุมารนะ ได้มาทำหน้าตี้ในกิจวัตรหรือวัตรประจ๋ำตี้ทำอยู่ เจ้นว่ามาตักน้ำ มาดอกไม้ธูปเตียน มาอุปัฏฐากดูแลต้านเจ้าฤๅษี อย่างอั้นต้านเจ้าฤๅษีต้านก็เลยถือโอกาสนะ เอ่ยปากต้านเจียรจ๋าโลมเล่ากับเจ้าสุริยคาธเถิงเรื่องตี้เสนาอามาตย์กับแม่ของเจ้าเนี่ยมาหา ก็หื้อเจ้ากลับไปสู่เมืองสู่บ้านเนาะ หื้อเป๋นพญาแตนบ้านแตนเมือง ก็ขออย่าได้กึ๊ดกำเบา เอากำสั้นนะ หื้อผ่อไปไก๋ๆ จากนั้นต้านก็เปรียบอุปมาดุจดังว่าพระจันทร์เนี่ย เอามาเปรียบว่าพระจันทร์นะ พระจันทร์หรือดวงจันทร์เนี่ยใสส่องลงมาสู่โลกเนี่ย มันงามได้ก็เพราะว่ามีดาวดวงน้อยดวงใหญ่มารอบ ก็จึงทำหื้องาม ตลอดเถิงยกเอาแม่น้ำนะ ยกเอาแม่น้ำและต้นไม้ใหญ่ๆ ตี้มีร่มกว้างน่ะ ตลอดเถิงเฮือหรือนาวานี่นะ ใผได้ไปพักพิงอาศัยก็ได้ใจ๊ตรงนั้น ก็จะได้รับความสำเร็จ เปิ้นก็โน้มน้าวหื้อเจ้าสุริยคาธกุมารนี่ใจ๋อ่อน ใจ๋อ่อน ส่วนเจ้าสุริยคาธกุมารนี่ก็บ่ได้ตอบนะ บ่ได้ตอบแต่อย่างใด บ่อู้บ่จากับเจ้าฤๅษี บ่ปากว่าอั้นนะ บ่ปาก ก็จึงหนีจากกั๋นลาไป อี้เต๊อะ ไปหาเสนา ผู้เป๋นสหายตังสอง กล่าวอู้ฟู่จ๋าหื้อสหาย คือแย้มๆ หื้อสหายตังสองได้ฮับฮู้ ว่าเฮานี่บ่อยากจะไปนะ บ่ได้หวังเป๋นเจ้าจ๊างแตนปู่อย่างใด อีกอย่างนึ่งก็มเหสี นางกัญญาเมียปู่ก็คงจะบ่ชอบหน้าเฮาหรอกนะ หาเรื่องใส่ยู้ เรื่องแป๋งกำอะหยัง อาจจะทำหื้อได้รับความเดือดร้อนในภายหลังก็ได้นะ เฮาก็เกิดอยู่ในป่าในดง เติบโตใหญ่ขึ้นมา ก็บ่มีความประสงค์ตรงนั้นดังอั้นนะ อั้นนะ เปื้อนนะ ก็อู้กั๋นอย่างอี้เนาะ ธรรมตี้ได้เตสน์ลงไปในต๋อนตี้แล้ว ดูเหมือนจะมาจบตรงนี้ ตรงนี้ ต่อไปก็จะได้เตสน์หื้อฟังกั๋นต่อไปเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพธิสัตโต โกลาหะลัง สุตวา มาตา อาคันตาติ อัญญาสิติ สาธะโว ดูราสัปปุริสะตังหลาย นิยายนี้จักกล่าวยังเจ้าสุริยาขาดกุมาร อันมีเสนาหาอามาตย์โยธาอาจหลวงหลาย สรีคำในแม่เฒ่า ได้เป๋นเก๊านำตางของเอายังแม่เฒ่าและเจ้าสุริยาขาดกุมาร สู่สันฐานเมืองกว้าง เป๋นเจ้าจ้างเวียงใจ๋ จึงฮับฟังไปดอนไปนาง บ่เนิ่นจ๊าเนิ่นนาน อันว่าเสนาหารและอามาตย์ประชาราษฎร์ญิงจาย ได้ยินเจ้าบุญภายไขกล่าว ร้อนผ้าเผาในใจ๋ บ่จักไขตอมถอยกับเจ้านาฏน้อยตังใด ตี้นั้นเสนาในผู้ฉลาดก็โอกาสวรรณนา ว่าขันแดงกษัตริย์ตังโนเต้าของ อย่าได้กล่าวกำลังหูคนฟังร้อนเผา เหตุเจ้ากล่าวจาไข กำอันใดล่วงแล้วของกัดแก้วสูญหาย ตุ้มผาไล่มาเห่า คนกำเก่าต่างผิดกั๋น โบราณหันตี้แจ้ง จึงกล่าวแสงสืบนำมัง ขอเมตต๋าภายโผด อดงดโตษโตสร้างของละดงนาปะกว้าง ไปเป๋นเจ้าจ้างเสวยเมือง บ่หื้อเครื่องกิ่งห้อยผู้ข้าน้อยข้าอาสา ของละทานะเมื่อเป๋นเจ้าปกห่มเกล้าหมู่ปานจ้างของคุณนาผู้ขานตังไปฟ้าและปานจ้า เอาก๋านมังสู่ปัง เปื้อใค่หื้อเจ้านอรามปอกปะลา ฝูงญาติกังหนุ่มเฒ่าตังแม่เจ้าแล่นตานนาย หื้อเสนาหลายน้อยใหญ่ ขี่เฮือไต่ตวยมา ก็พังทานังใค่ได้หื้อเจ้านอไทยปอกเมือง เมืองหื้อเป๋นพญาเรืองพามดาว 101 เต้าขาบสมปานแลนา เมื่อนั้นมหาสันเจ้าก็ปากลุกบ่ปัง ลุกออกจากภาคลามไป กันตาวันใสต่ำก้อยพระยอดซอยละสิ่ง ตนตาลงสิ้นตี้สะอาด ก็หื้อเจ้าน้อยนาฏมาหาแล้ว ว่าก็จาตันต้องว่าดูราเจ้าน้อยหน่อกุมาร อันว่าเสนาหารหนุ่มเฒ่า เตียวไต่เต้ามาหัง เปื้อจักปาเอาเจ้าปิ๊กปอกเข้าสู่ปานละ หื้อเป๋นพญาเสวยหลานไปนั่งอาจนั้นแตนเมือง กวนพระบุญเรืองเอกอ้าง มื่นตากว้างผ่องไก๋ ควรเอาใจ๋ปี้น้องลาจากห้องดงไพร ไปสู่เวียงไชยใหญ่กว้าง เปื้อเสพสร้างปารมี ควรจะแลนางกัณฑ์วรสีกล่าวแล้ว เจ้าว่าต๋นแก้วก็ฮับเอากำมา ว่าต๋นองค์คำหน่อไท้จักละป่าไม้ไปเมือง บ่หื้อเครื่องมนต์เศร้าแก่ง ใจ๋เจ้าระสีก็มีหั้นแลนา กั๋นเถิงวันลุนลุงเจ้าระสีเจ้าก็ไขกำดิ่ง บอกเล่าแก่อามาตย์เก๊าและคนใน ว่าพระจอมใจ๋หน่อไท้ จักผางป่าไม้เมือเมือง เป๋นพญาเรืองแตนปุง เปื้ออยู่สร้างปารมี เขายินดีจื้นยาว รีบปกเป่ากั๋นมา รีบแต่งดาดอกไม้ ได้แล้วใส่เนื้อขัน นำไปปันบ่จ๊า วังส่องนานน้อมโพธิญาณ ว่าขอพระผู้ปันหน่อหนาว จุ่งปองเต้าเมือเมือง ย่อขันเรืองขึ้นไว เจ้าหน่อไท้ก็ฮับเอาขันเสนา หันจูผู้ต่างจื้นสู้ยินดี เตียเพลีและปาดก้อง เสียงสานเสียงลั่นก้องหิม มาปานเสนาหันใหญ่น้อย ตกแต่งถอย ตกแต่งถอยปู๋จา ยังมหาสัตว์เจ้า ตุ๊กขำเจ้าอุปถาก ลุมลาฝูงประจาน น้อยอาใหญ่เล่นมโหรสพ ได้เดือนหนึ่งเป๋นทะลา ตี้นั้นเสนาผู้เฒ่าก็ตรัสเล่าจางไขว่า บัดนี้ควรพระจอมไตรหน่อไท้ ผางป่าไม้ไปเมืองจันทน์ และนางว่าอั้นแล้ว เจ้าต๋นแก้วน้องโพธิญาณ ก็เอาเสนาหารและแม่ตังเฒ่าแก่และตานาย ตังสหายและแม่นเฒ่า เข้าไปเฝ้าพระละสิงห์ ย่ออัญชลีขับไหว้ ยื่นขันดอกไม้ขอสูมัง ว่าข้าแด่พระละสีเป๋นเจ้า ข้าจักปองเต้าสูงปุริกรรมบ่ดีล่วงแล้ว ขอพระต๋นแก้วจุ่งคุณนา อย่าเป๋นตุสาบาปใบ้ อย่าเป๋นหนามไขว่ตางเตียว ในดงเขียวป่าเศร้า เสนาหนุ่มเฒ่าหลวงหลาย หล่อนได้ก๋ายยำใก้จากกำใหญ่ คือนั้น ขอปงปันงดต๋น ขอผายโผดจูอันอัน อย่าหื้อเป๋นบาปตันจักจ้อง เข้าสู่ห้องอเวจีแด่เต๊อะ ว่าอั้น ตี้นั้นเจ้าละสีต๋นองค์อั้น ก็ปงปันขาดจูอันอัน แล้วไขปันปอนดีล้ำยิ่ง แก่เจ้าจอมมิ่งปง ตี้ยันว่าจุ่งไปเถิงสถานเมืองใหญ่ เป๋นเจ้าเปรตเป๋นเจ้าแก่ไพร่ประจา หื้อตี้ข้างเตี้ยงมั่นอย่างด่วนสัน มรณาจุ่งฮักษาศีลใส เอกอ้างจุ่งหมั่นสร้างตังบุญ จักเป๋นกุณต่อเต้า หื้อปันได้เข้าสู่เนรปานแด่เต๊อะ เมื่อนั้นปงตี้สัตว์ต๋นพันเผ่า ตังนางหน่อเนา มารดาตังไอยกา แม่เฒ่ายินโศกเศร้านักหนา เหตุจักลาปัดผ หัง อันนี้เสียจากระสี ตังดงลิงป่าไม้จิ่งร้องไห้กล่าวเจียรจ๋า ว่าคานแด่ปาระสีเป๋นเจ้า ข้าแม่ลูกเต้าจักขอลา ละดงหนังป่าไม้ละเจ้า แก่นไทยระสีไปสู่ปุรีเมืองใหญ่ ขอเจ้าต้านไทยจุ่งอยู่ตี้ข้า โลกาใดอย่ามาต้องในแห่งห้องสันดาน จุ่งสำราญเสพสร้างในป่ากว้างหิมมาปานแด่เต๊อะ เจ้าหนอไทยก็ร้องไห้ไหว้ระสี จ่างกำดีทุกสิ่ง แล้วก็จิ่งเจียรจ๋ากับลูกข้าป้าใหญ่ ว่าดูลางป่าไม้พิมมาปาน ดอกไม้งามบานเข้าผ่อง มีตั๋วห้องลงนาง ดูงามต๋าทุกสิ่ง ดอกไม้ยิ่งเฟยปวง ในดงหลวงเถื่อนทองคาง ปี้น้องจักได้ละไว้ เมื่อเมืองดอกไม้เหลืองลายมุ่ง ข้าเกยอยู่เล่นไปมา บัดนี้จักลาปาระผากขอกไปจากห้องดงนาง ไปสู่ป่าละเมืองใหญ่ ละป่าไม้ไปเมืองแลนา ว่าอั้นแล้ว เจ้าต๋นแก้วก็หื้อเสนาตกแต่งดางเครื่องใจ๊ อันจักออกจากป่าไม้เมือเมือง เสนาเรืองสะสุง พร้อมตุ๊กหมู่ญิงจาย คนตังหลายใหญ่น้อยตุ๊ก สำถอยนานา เอากั๋นต๋าต๋า เอากั๋นต๋าไหลอ่อง จากตังขอกอาสรม ก็มีหั้นแลนา อันว่าเสนาและอามาตย์ประชาราษฎร์หมู่เจ้าเมืองเขานั้น เนืองปองเต้าต๋ามมาตังเก่า เตียวมาเถิงกงคาตากว้าง สมไฟอ้างไฟมันเอาเฮือนตันจุจรนา เซาะขอนเขาดังมวลเคาะขอดเขาตังมวลแล้ว จนกั๋นพายทอ วายนานล่องมาเมืองได้เดือนนึ่ง จิ่งหลอดเมืองแก้วยอดแสงคำมา คนนานำกลายคนนานำหลายหลัง ตุกปัวหากไหลมาเสียงลือจานตั๋วดาวไข่ หันนานเต้ายอดบุญเรือง ปังดังเมืองจ๊างแตกมั่ง เมืองกว้างลวดติดตัน ขอขอดกั๋นมาพร้อมนาง ปานเมฆฟ้าเถื่อนลอยบน เต็มตุ๊กหนตุ๊กแง่ง คนเต็มแผ่ตุ๊กสถาน พ่องจุงหลาน พ่องปาลูกเต้า พ่องสักเต้า เหือปอปัง พ่องกี่หลังยืดแยง พ่องปาระแข่งตกลงมา คนนำหน้าหลายหมื่นตื้อ เอากั๋นยื้อผ่อลานจัง เมื่อนั้นพญาต๋นเป๋นปู่ ก็หื้อมุ่งเสนาเอาวัดถัง ยิ่งย้อยไปหื้อหลานน้อย น้อยหลวงหลาย เจ้าบุญภายนอไท้ถ่าย เคียงใหญ่อลังก๋าน ดูเจียงคานสะอาน ปังดานปานดังหยาดฟ้าลงมา อันว่าพญาต๋นปุง ก็หื้อหมู่เสนา เอาน้ำมุทาภิเษก อธิหะแหลกแสนไห้ น้อมนำไปอาบเจ้าแล้ว ว่าหื้อเข้าเครื่องงามต๋า อ ภิเษกหื้อเป๋นพญาแตนปุง นางแตนแก้วอยู่แตนเมือง ตี้นั้นโยธาเอื้องสะสุง พร้อมตังหมู่เสนาหาร ก็เอาจ๊างสามตั๋วองค์อันมาหื้อเจ้าสุริยาขาดขึ้นขี่ตูคาน ตังสองกุมารสหายเจ้า ก็หื้อขี่จ๊างนำปนทัดนั้น พญาต๋นเป๋นปู่ กับโดยมงกัญญาพระมารดาเนาและแม่เฒ่าจอมใจ๋ คนลำไลดังฟ้า แห่พระเจ้าฟ้าบุญมีจากนาตีตาจร ต่อเต้าหลอดหอนใจ๋ ฝูงไปไต้น้อยใหญ่ เล่นมหรสพได้ 7 วัน สมบัติตันมวลมั่ง อันเต้าต่างดาวหากนำมาถวาย มีหลวงหลายบ่น้อยนับได้ 107 เป๋นทาราก็มีนา อันว่าพญาต๋นใหม่ก็มีใจ๋มักใค่เตตันแก่เสนาหารและไพร่ฟ้า จุถ้วนหน้ายิ่งใจ๋ คนตังหลายน้อยใหญ่ กะอันได้สู่สมปาน พระผู้ปันหนอไทย ก็นึกน้อมไหว้ต่ออินตา เอาหย้อยคำมาแล้วจั่ง เข้าของหลัง เข้าของหลังเรือนต๋าของนานา มีตุ๊กสิ่งเป๋นของยิ่งเหลือประมาณ เต้าแต่ตานบ่ไหว้ต๋าม แต่ใผใค่ได้เอาไป คนสุขใจ๋มากว้าง ดูต่างสร้างกิ๋นตาน ฮักษาศีลก๋านสะอาด บ่หื้อขันเสียต๋น คนเดินหนสะละหลัน เต็มกาดบัวควาย เต็มกาดบัวขายของ ปอค้านก็ปอ ปองก้าน้องไหลสูง บ่หัวกี้หมู่เต็มเวียง บ้านหลวงเรืองเป๋นเส้น บ้านเหลืองเรืองเป๋นเส้น คนม่วนเล่นยินดี ก็มีหั้นแลนา ถัดนั้นไปไปนา อันว่าเจ้าฟ้าบุญภาย ก็หื้อเสนาหายแห่งเจ้า ก็หื้อสหายแห่งเจ้า คือใจ๋หนุ่มเนาเตวเสนา พรหมเสนา มีผู้มีคาถาสังส่วน กับตังเจ้าน้อยอนาถเตวเสนา ได้เสวยปาลาร่วมข้าง เป๋นเจ้าจ้างเสมอกั๋น ฮักแปงหันเหมือนปี้น้องมา เกิดร่วมต้องแม่งเดียวมาตุ๊กเวลา บ่ผากซ้ำเจ้าหากเจยบ้าน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิทธิตัง ขียา สังวรรณนาวิเศษ จะฮ้องเหตุสุริยาขาดกุมาร ผูกถ้วนหกหากควรตกตี้ยัง หยุดเป๋นบางนิยายธรรม ก็บังคมสมเร็จสละเด็จแล้วเต้านี้ก่อนแล ธรรมผูกตี้หกก็ได้จบลงไปแล้ว ก็ยังเหลืออยู่ตังหลายผูกเน่อ ดังตี้กล่าวกั๋นไว้เกินๆ แต่ต้นว่า ธรรมเรื่องนี้มีเถิง 14 ผูกด้วยกั๋น ก็ใจ๊เวลาเตสน์มาก็เป๋นเวลาบ่น้อยอยู่ ไอ้ตี้ว่าบ่น้อยนี่ก็คือว่าบางโอกาสบางวาระก็บ่ได้นำมาเสนอหื้อกับศรัทธาป้อออกแม่ออกเฮาได้สดับฮับฟังกั๋น เพราะว่าบางโอกาสมันก็เกิดติดขัดตรงนั้นตรงนี้เนาะ ก็ถือว่าเป๋นเรื่องธรรมดา ตังเปิ้นตังตั๋ว ต่างก็มีภาระธุระ ก็ขอหื้อศรัทธาญาติโยมใจ๋เย็นๆ ไปก็แล้วกั๋นนะ เพราะว่ารายก๋านธรรมะเนี่ย ก็มีอยู่หลายรายก๋าน บ่ว่าจะเป๋นรายก๋านธรรมะบรรยาย จากพระคุณเจ้าตังหลาย ตี้ได้นำมาเสนอหื้อเฮาได้สดับฮับฟังกั๋น ก็มีเนื้อหาสาระควรแก่ก๋านตี้เฮาควรจะเก็บนะ ควรจะจดจะจ๋ำเอาไปใจ๊ในวิถีชีวิตของเฮาเนาะ เพราะว่าคนเฮาเนี่ย มันก็อย่างว่านั่นแหละ คุ้มดีคุ้มร้ายตังเปิ้นตังตั๋วนะ ในเมื่อเฮาปอจะกึ๊ดได้นะ มีสติ มีสตังค์ อี้เต๊อะนะ มีตังสติ ตี้สตังค์ ระลึกนึกได้ในก๋านตี้จะกระทำลงไปโดยก๋ายก็ดี โดยวาจาเนาะ โดยจิตโดยใจ๋ พลั้งเผลอไปโดยเหตุนึ่งประก๋านใด เฮาก็เมื่อได้ยินได้ฟังพระสงฆ์องค์เจ้านะ เปิ้นอู้เปิ้นจ๋า จากสถานีวิทยุ บ่ว่าลิงก์จากตี้อื่นมานะ โดยเฉพาะตางเจียงใหม่มาก็ดี หรือลำปางไปตางเจียงใหม่พ่องเอยอี้นะ โดยเฉพาะก็ต้านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ต้านก็ควบคุมดูแลเนาะ ส่งสัญญาณมาหื้อเฮาได้สดับฮับฟังจากพระคุณเจ้า ตางเจียงใหม่ก็ดี ตางลำปางก็ดีนะ ก็ได้ฮับฟังแล้วก็ได้เนื้อหาสาระนะ ก็สนุกสนานบันเทิงร่าเริง อยู่ในเนื้อหาสาระของธรรมะนั้นๆ นะ สุดแต๊แต่ว่าตรงไหนอย่างใดเนาะ ใผจะชอบจะบ่ชอบ มันก็ขึ้นอยู่ตี้เรื่องของใผของมันนะ ตรงนั้นอย่างใดอย่างใด อาตมาก็ติดต๋ามฮับฟังอยู่เป๋นประจ๋ำ ยังบ่เต้าแต่นั้นนะ โอ้ เมื่อเจ๊านี่ก็ถ่ายทอดออกอากาศต่อนะ เปิดหื้อศรัทธาญาติโยมได้ฟังกั๋นนะ จ๋นกระทั่ง 7 โมง 8 โมง เปิ้นถึงจะหยุดกั๋นนะ ฟังแล้วก็ โอ้ ได้สิ่งตี้เฮาบ่มี ตี้เฮาบ่เกยได้ยินได้ฟัง มันเพิ่มพูนความฮู้นะ ประสบก๋ารณ์ ตี้เฮาได้ฮับฟังได้ยินจากพระคุณเจ้าตังหลายนะ มันก็สาธุกับเปิ้นเน่อนะ สาธุเอาเนาะ ได้ทั้งบุญทั้งกุศล วันนี้อาตมาก็ใจ๊เวลามาก็ 30 กว่านาทีนะ สรุปว่าธรรมเรื่องนี้นะ ธรรมเรื่องนี้คือบ่ได้หมายความว่าสรุปทั้งหมดนะ ก็แต่ละกัณฑ์ แต่ละกัณฑ์ แต่ละต๋อน เฮาก็พยายามตี้จะหื้อศรัทธา บางผู้บางต้านก็บ่ได้ติดต๋ามเป๋นประจ๋ำเนาะ ก็ฟังโดยสังเขปนะ เอามาปะติดปะต่อ เอามาอู้ เอามาย่อหื้อกั๋นฟัง เปื้อตี้จะได้ว่าเรื่องราวมันดำเนินไปเถิงไหนอย่างใดกะ เปื้อเฮาจะได้ฟังกั๋นต่อไปนะ อันนี้ก็วันนี้เนาะ วันนี้ก็คงจะ บางคนก็ฟังกั๋นนะ ฟังกั๋นก็ได้ความฮู้นะ ได้ความฮู้ทั้งส่วนตี้เป๋นบุคลาธิษฐาน ได้ทั้งส่วนตี้เป๋นธรรมาธิษฐานนะ ก็ขอได้เก็บ ได้นำเอาสิ่งตี้ดีๆ อันได้ยินได้ฟังนี่เอาไปสะกิดสะกิด ตังตั๋วเฮาเองเนาะ มีลูกมีหลานก็บอกกั๋นไป บอกหื้อเขาไป เขาก็จะได้สาระได้จากตี้ว่าเฮาเนี่ยตั้งจิตตั้งใจ๋ ได้เก็บเอาเนื้อหาสาระจากธรรมนั้นๆ นะ จากธรรมนั้นๆ เอามาบอกมากล่าวสืบกั๋นไป ก็ถือว่าเป๋นก๋านเผยแผ่พระพุทธศาสนาหรือพระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนาะ เขาจะอย่างใดก็ต๋ามนะ ก็อย่างตี้หลายๆ ผู้หลายๆ ท่าน หลายๆ พระคุณเจ้าเปิ้นได้บอกได้กล่าวไปแล้วนะ เฮาได้ยินได้ฟัง เขาจะตั้งใจ๋ก็บ่ตั้งใจ๋ เมื่อได้ยินเฮาอู้เฮาบอกไป บอกมันๆ ปุณณะปุณณังเนี่ย มันก็จะทำหื้อเกิดก๋านซึมซับนะ ซึมซับ มันลองหวนๆ กอไปหาในครั้งตี้เฮาเป๋นเด็กเป๋นละอ่อนเนี่ยนะ 8 ขวบ 9 ขวบกา ยังประสีประสาอะหยังต๋อนใดเนาะ คนตะก่อน ขณะนี้เวลา 17 นาฬิกา ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง